17 ވަނަ ސާކް ސަމިޓަށް އައްޑޫ ސިޓީގަ ފެށި މަސައްކަތްތަކުގެ ތެރެއިން ނުކުރެވޭނެ ކަމަށް އެންމެ ގިނަ ބަޔަކު ބުނަމުން އައި އެއް މަސައްކަތަކީ ކޮންވެންޝަން ސެންޓަރެއް ބިނާކުރުމުގެ މަސައްކަތް. އެހެން ނަމަވެސް މިކަމަކީ ވެދާނެ ކަމެއްކަން ސާބިތުކޮށްދީ، ހުރިހާ ދިވެހިން ފަހުރުވެރިވާނެ ފަދަ ރީތި ކޮންވެންޝަން ސެންޓަރެއް އައްޑޫ ސިޓީގަ މިހާރު މިވަނީ ގާއިމްކޮށްފަ. މުޅި ދެކުނު އޭޝިޔާގައި ނެތް ފަދަ ރީތި އަދި ފުރިހަމަ ދަރުބާރުގެ މާލޭން ބޭރުގެ އެންމެ 6 މަސްދުވަހުގެ ތެރޭގަ ނިންމާލުމަށް ސަރުކާރުން މަސައްކަތް ފެށުމުން ގިނަ ބަޔަކު އެކަމަށް އޭރު ފާޑު ކިޔާފަވޭ. އަދި މިއީ ނުކުރެވޭނެ ކަމެއް ކަމަށް އޭރު ގިނަ ބަޔަކު ބުނަމުން ދިޔަ. އެހެން ނަމަވެސް މިގޮތަށް ގަބޫލުކުރި އެންމެންނަށް ހައިރާންކަމެއް ގެނުވީ، އެންމެ 8 މަސްދުވަހުގެ ތެރޭގަ އައްޑޫ ސިޓީގެ ޗަކަ ބިމެއްގަ މި ސަރަހައްދުގެ އެންމެ ފުރިހަމަ އެއް ބިނާ ގާއިމްވެގެން ދިޔުމުން. އައްޑޫ ސިޓީގެ ހިތަދޫ މާމެންދޫ އާރްއޭއެފް ސަރަހައްދުގަ ކޮންވެންޝަން ސެންޓަރެއް ހެދުމަށް ފުރުސަތު ހުޅުވާލާފަނީ މިދިޔަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ ތެރޭގަ. ރާއްޖެއާ ރާއްޖޭން ބޭރުގެ ފަރާތްތަކަށް ހުޅުވާލި މި ފުރުސަތުގެ މުއްދަތު ހަމަވިއިރު މިކަމަށް ފަސް ފަރާތަކުން ޝައުގުވެރިކަން ފާޅުކުރި. އަދި މީގެ ތެރެއިން ތިން ފަރާތެއްގެ ޝަރުތު ހަމަވިއިރު ސަރުކާރު މި މަޝްރޫއު ހަވާލު ކުރެއްވީ މިކަން ކުރުމަށް އެންމެ ކުޑަ އަގެއް ހުށަހެޅި އަމީން ކޮންސްޓްރަކްޝަނާ. އަދި އެ ކުންފުންޏާއެކު ސަރުކާރުން އެއްބަސްވުމުގަ ސޮއިކޮށްފަވަނީ މިއަހަރުގެ ޖެނުއަރީ މަހުގެ 25 ވަނަ ދުވަހު. އެހެން ނަމަވެސް މިތަނުގެ ބިންގާ ޖެނުއަރީ މަހުގެ 4 ވަނަ ދުވަހު ރައީސުލްޖުމްހޫރިއްޔާ އަޅުއްވާދެއްވާފަވޭ. މި މަޝްރޫއަކީ ރާއްޖޭގަ އަދި މިހާތަނަށް ކުރެވިފަ ނުވާފަދަ މަސައްކަތަކަށް ވުމުން މިކަން ކުރުމުގަ އަމީން ކޮންސްޓްރަކްޝަނަށް ދަތިތަކެއް ކުރިމަތިވި ކަމަށް އެފަރާތުން ބުނޭ. ކޮންވެންޝަން ސެންޓަރު ހެދުމުގެ މަސައްކަތާ ގުޅޭ މައުލޫމާތު އެމްއެންބީސީއާ ހިއްސާކުރަމުން މި ޕްރޮޖެކްޓްގެ މެނޭޖާ އަދި އަމީން ކޮންސްޓްރަކްޝަންގެ ޖެނެރަލް މެނޭޖާ ސައުދުﷲ އަޙްމަދު ވިދާޅުވީ، މި މަސައްކަތާ ހަވާލުވީ ކަނޑައަޅާފާ ދުވަހަށް މަސައްކަތްތައް ނިންމާލެވޭނެކަމުގެ ފުރިހަމަ ޔަގީންކަމާއެކު ކަމަށް. އަދި މިތަނަކީ ސީދާ އެ ކުންފުނިން ޑިޒައިންކޮށް އިމާރާތްކޮށްފަވާ ތަނެއްކަމަށްވެސް އޭނާ ވިދާޅުވި. އެހެން ނަމަވެސް ތަނަށް އިތުރު ފުރިހަމަކަން ގެނެސްދިނުމަށް ބޭރުގެ ފަރާތްތަކުގެ އެހީތެރިކަން ހޯދާފަވާކަމަށް ސައުދުﷲ ވިދާޅުވި. އާކިޓެކްޗަ، މި ސްޓްރަކްޗަރަލް ހުރިހާ، ދެން އިންޓީރިއާގެ ފިނިޝިން ހަމަ ރާއްޖޭގެ ބޭފުޅުން. ދެން އޭސީ ޑިޒައިން އަޅުގަނޑުމެން މެލޭޝިޔާ ކޮންޓްރެކްޓަރެއް. ދެން އިންޓީރިއާގެ ބައެއް ސެލެކްޝަންގަ އަޅުގަނޑުމެން މެލޭޝިޔާ ޕާޓީގެ ކޮންސަލްޓޭޝަން ހޯދާގެން ހަމަ ރާއްޖޭގެ މީހުން އެ ނިންމާފަ ހެދީ. ރާއްޖޭގަ މިހާތަނަށް އިމާރާތްކޮށްފަވާ ތަންތަނާ އަޅާ ބަލާއިރު ބޮޑު ތަފާތުތަކެއް ހުރި މި ސެންޓަރުގެ ފުރާޅަކީ ސައުދީ އަރަބިއްޔާއިން ޑިޒައިންކޮށް ތައްޔާރުކޮށްފަވާ ފުރާޅެއް. ސައުދު ވިދާޅުވީ، ކޮންވެންޝަން ސެންޓަރު އިމާރާތްކުރުމުގަ އެ ކުންފުންޏަށް ބޮޑެތި ގޮންޖެހުންތަކާ ކުރިމަތިވެ، ކަނޑައަޅާފާ މުއްދަތަށްވުރެ މަސައްކަތްތައް ފަސްވި ކަމަށް. އަދި މިގޮތުން ދިމާވި އެންމެ ބޮޑު ގޮންޖެހުމަކީ ބޭނުންވާ ވަގުތަށް ބޭނުންވާ ތަކެތި ނުލިބުން ކަމަށް އޭނާ ވިދާޅުވި. އައްޑޫ ސިޓީގަ ގާއިމްކޮށްފަވާ އިކުއިޓޯރިއަލް ކޮންވެންޝަން ސެންޓަރު މިހާރު ވެފަވަނީ އައްޑޫ ސިޓީގެ ރައްޔިތުން ފަހުރުވެރިވާ އަދި އެންމެންވެސް ބަލާލަން ބޭނުންވާނެ ފަދަ ތަނަކަށް. މިތަން މިގޮތަށް ދެއްކުމަށް އަމީން ކޮންސްޓްރަކްޝަން ފިޔަވާ ދެން އެންމެ ބޮޑު މަސައްކަތެއް ކުރި ބަޔަކަށް ވާނީ ދިވެހި ސިފައިންނާ ފުލުހުން. މިތަން އިމާރާތް ކުރަމުން ދިޔަ ދުވަސްވަރު ގެދޮރާ ބެހޭ ވަޒީރު މުޙައްމަދު އަސްލަމް ވިދާޅުވެފަވަނީ، މިތަނުގެ ގުދުރަތީ ރީތިކަމުގެ ބޭނުން އެންމެ ފުރިހަމަޔަށް ހިފާނެ ކަމުގަ. އޭރު ވަޒީރު ވިދާޅުވި މި ވާހަކަފުޅު ހަގީގަތަކަށް ހަދާދީ، އިމާރާތުގެ ވަށާގެންވާ ކުޅީގެ ފެންގަނޑަށް އިމާރާތުގެ ހިޔަނި އެޅޭނެހެން ދައްކާދީ، ސާކްގެ ގައުމުތައް ނިސްބަތްކޮށް ކުޅިތެރޭގެ ރަށްތައް ދިވެހި ސިފައިން ހަދާދީފަވޭ. އަދި ވާބޯ ޖަންގައްޔެއްހެން އޮތް މިތަން ސާފުކޮށްދިނުމުގެ ސިފައިން އިސް ދައުރެއް އަދާކޮށްފަވޭ. އައްޑޫ ސިޓީގެ ރައްޔިތުން ބުނިގޮތުގަ އެމީހުންގެ ހަޔާތުގަވެސް މިހާ އުފާވެރި ދުވަސްތަކެއް އަދި ނާދޭ. އެމީހުން ބުނިގޮތުގަ ކޮންވެންޝަން ސެންޓަރު ފެންނަ ކޮންމެ ފަހަރަކު އެމީހުންނަށް ފަހުރުވެރިކަމުގެ އިހުސާސްތައް ކުރެވޭ. އަޅުގަނޑުމެން ވަރަށް ހިތްހަމަޖެހޭ ދެން އެކަހަލަ މި ސިޓީގަ އެކަހަލަ ރީތި އިމާރާތެއް ހުރީމަ. މީ އަޅުގަނޑު އެންމެ އުފާވީ ދުވަސް ކަމަށް ބެލޭނެ. މި ރައީސުލްޖުމްހޫރިއްޔާސްގެން އަޅުގަނޑުމެންނަށް މިއޮތީ މި ޖަވާހިރެއް ދީފަ. މީގެ ކުރީގަ ނޯވޭ އަޅުގަނޑުމެންގެ ތަނެއްގަ ކުޑަކުއްޖަކު ގޮވާގެން މީހަކު ޕާކަކަށް ގޮއްސަ ކުއްޖާ ހިތްހަމަޖައްސާ ނޫނީ ވަރުބަލި ފިލުވާލެވެސް. މިހާރު އިޔޯ ހިސާބު ދުރަށް ކޮންމެ ދުވަހަކު ވާހަކައަކީ ހެނދުނު އެއްދަޅައެއް، މެންދުރު އެއްދަޅައެއް، ހަވީރު އެއްދަޅައެއް މީހުން ހިނގާލާފަ ދެ. ކިހާ ބޮޑު އުފަލެއްތޯ އެލިބެނީ. ކުޑަކުދިން ވެސް އަޅުގަނޑުމެން މިދަނީ ދަރުބާރަށޭ ނޫނީ ދަރުބާރުގެއަށޭ ދެން ކިޔަން ނޭނގޭ ނަންނަން ކިޔާފަ އެބަ ކިޔާ ބުނެވެނީ ވަރަށް ވަރަށް އުފާވޭ. މިފަދަ ބުރަ އަދި ބޮޑު މަޝްރޫއެއް ނިންމާލުމުގަ ވަރަށް ގިނަ ބައެއްގެ ހިއްސާ އެކުލެވޭ. މިގޮތުން ސެންޓަރާ އެއްފެންވަރަށް އެ ސެންޓަރަށް ދާ މަގުތައް ސަދަން ޔުޓިލިޓީޒް އިން ވަނީ ތައްޔާރުކޮށްދީފަ. ސަރުކާރުން 150 މިލިއަން ރުފިޔާ ޚަރަދުކޮށްގެން ހަދާފާ މި ސެންޓަރުގެ ސަބަބުން ސިޓީގެ ރައްޔިތުންނަށް ބޮޑެތި ފައިދާތަކެއް ކުރާނެ. އަދި މިތަން ޕަބްލިކް ޕްރައިވެޓް ޕާޓްނާޝިޕް އުސޫލުން ހޮޓަލަކާއެކު ތަރައްގީކުރުމުގެ ފުރުސަތު މިހާރު ވަނީ ހުޅުވާލާފަ. ސާކް ސަމިޓް ނިންމާލުމަށްފަހުވެސް ކޮންވެންޝަންތައް ބާއްވާ ތަނެއްގެ ގޮތުގަ މިތަން ތަރައްގީ ކުރާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަވޭ. އައްޑޫ ސިޓީގެ ރައްޔިތުން މިހާރުވެސް ފަހުރެއްގެ ގޮތުގަ މިތަން ދެކެމުން އަންނައިރު ގިނަ ބަޔަކު އެތަން ދެކެލުމަށް އެ ސަރަހައްދަށް ކޮންމެ ދުވަހަކުވެސް ޖަމާވަމުންދޭ. މުޅި ދެކުނު އޭޝިޔާގެސް މިވަގުތު ހުރި އެންމެ ފުރިހަމަ މި ކޮންވެންޝަން ސެންޓަރުގަ މި މަހުގެ 10އިން އަދި 11 ވަނަ ދުވަހު ސާކްގެ ގައުމުތަކާ ގުޅޭގޮތުން މުހިއްމު ނިންމުންތަކެއް ނިމިގެންދާނެ. އަދި މުސްތަގްބަލްގަ މިތަން ވެގެންދާނީ އައްޑޫ ސިޓީގެ ރައްޔިތުންނަށް ގިނަގުނަ ފައިދާތަކެއް ކުރާނެ، އަދި އައްޑޫ ސިޓީގެ ރައްޔިތުން އަބަދުވެސް ފަހުރުވެރިވާނެ ފަދަ ތަނަކަށް. އިކުއިޓޯރިއަލް ކޮންވެންޝަން ސެންޓަރ ސަރަހައްދު، މަލީހާ އާދަމް، އެމްއެންބީސީ ނިއުސް.